백조. 난 나비. 없나 두께 떡볶이? 넌 협이 있다. 응. 올라 올라. All can do it. 헤이 헤이. 오른뱅크 이 치도가 지금 어디? N? 집 앤 언니네 집인가요? 맞아요. 일단 앤 언니네 동네에 저희가 왔네요. 진짜 다 찾는다. 여기 내가 다 아는 데잖아. 신기하다. 팔 보자 팔 보자. 일단 여기 네. 터미널이 있어. 이게 그 유명한. 맞아. 그래서 여기서 맨날 제가 연습생 때도 그렇고 여기서 맨날 버스 타고 왔다 갔다 그랬다고요. 아. 여기가 제가 나온 초등학교거든요. 우와. 여기야. 여기? 응. 와 초등학교 집 바로 앞에 삼겹살 집이 있어. 가장 최신인가요? 아니요. 내가 그때 한 2013년? 우와. 6학년 때? 13년 때. 근데 별로 뭐가 안 바뀌었다. 응. 여기 뭐게? 강당. 그거. 그러니까 소소강. 급식소. 맞아. 그 집이야. 저희 진짜? 밥 먹는데. 여기 밥 먹는데요. 진짜 컸어. 우와. 진짜 좋아. 구름이 너무 예쁘다. 근데 크다. 초등학교 급식소가 저렇게 큰 거는 되게 그건데. 학교가 큰데? 우리 운동장도 진짜 컸어. 이거 학교 안은 못 들어가죠? 못 들어가나 봐. 들어가고 싶은데. 앤 집에서 이 학교까지 어떻게 갔어? 걸어왔어요. 걸어왔어? 5분 걸려. 그 길을 설명해줘. 그럴까? 자 이제 학교 끝났어요. 자, 집 가세요. 자, 학교 끝났어요. 그러면 딱 여기로 옵니다, 여러분. 참새방앗간. 참새방앗간이라고 아주 맛있는 분식집. 눈식? 네. 보통 지금- 떡볶이 파나요? 떡볶이도 팔고 와. 피카츄 알죠? 피카츄랑 피카츄 제일 좋아해. 그다음에 뼈다귀 알아? 알아? 그 갈색깔 뒤에 맞아. 이거. 그거 약간 동... 약간 불량식품인데 고기처럼 돼 있는 거예요. 근데 솔직히 그렇게 막 몸에 좋진 않지만 맛은 맛있어. 있어. 맛있어. 진짜 맛있겠다. 그리고 몸에 안 좋은 맛이 제일 맛있는 거 맞아. 알죠? 응, 알아. 몸에 좋을수록 그런 거야. 쓰고. 그러면 학교 끝나면 나가서 바로 사고 먹으면서 집에 가는 거야? 맞아. 아란내문구야. 잠깐만. 너무 좋아. 되게 스티커 짱 많아. 스티커 짱 많아. 저 안에 들어가자. 못 들어가? 못 들어가나 봐. 열어주세요. 들어가게 해주세요. 슬러시. 맞아. 저기에 슬러시 맛, 판타 맛, 포도 맛, 뭐야? 뭐 맛 이렇게 슬러시라고. 스무디. 쉐이크. 스무디 같은 건데. 봄봄. 봄봄봄. 하고 이거는 500원짜리 소프트 아이스크림. 이거 그 자기가 이렇게 하는 거야? 맞아요. 아니야, 아줌마가 해줬어. 진짜요? 우리가 하면은 초등학생이 하면은 달리니까. 막 많이 먹. 그거 각자 혹시 그거 있었어요? 문구점 앞에 100원 넣어서 달고나 만드는 거. 달고나 만드는 거 있었어요? 달고나는 없었어요? 우리가 나중에 여기 솜사탕 만드는 게 들어왔었던 것 같아. 우린 저거 그거 아니에요? 가차? 맞아요. 한국에서 그 어떻게 말해? 어떤가요? 뽑기. 이거? 뽑기. 옆에 그것도 있어. 뺑. 맞아, 이거. 와 근데 진짜. 이거 한 번도 안 해봤어. 근데 크다 생각보다. 여기 안에 들어가면은 여기는 무슨 장난감 같은 거 있고 여기 뒤엔 노트 있고 여기 앞에 불량식품이 진짜 많았어. 포도 막 아폴로 쫀득이 뭔지 알아요. 휘바람 부는 그. 그거 그 맥주 사탕. 맛 사탕이랑 막 혀 톡톡 터지는 그런 사탕이랑 그거 진짜 많았어. 진짜 뭔가 미연이한테 이런 거 직접 체험하게 해주고 싶어. 우린 알잖아. 맞아, 지금. 우린 다 알아. 나도 불량식품 많이 바로 안 들어갈 수 있으면 휴 가고 싶어. 언니 진짜 거기는 사탕 한 개 막 100원하고 200원 그랬어요. 진짜? 진짜 쌌어. 그거 아는 사람 아미노쿨. 저 알아요? 여기 아미노쿨 맨날 얼려놨다고요. 그리고 주식을 그 나무 그걸로 긁어. 맞아, 이렇게 긁어 먹는 거. 오 마이 갓. 하여튼 여기서 뭐 500원짜리 컵떡볶이도 먹고 여기서 맞아. 불량식품도 사 먹고 그랬어요. 너무 좋아. 그리고 이렇게 가면 어머 여기다 순간 이동을 하네. 줌 아웃해서 아까 골목이 여기였거든요. 이렇게 나와요. 이렇게 나오면 여기 좀 큰 길이고 지름길도 있었는데 일단 큰 길로 가볼게요. 이렇게 가다 보면은 뭔가 이런. 학교 가까이 사는 친구들이 많았어요. 여기 세원 테마빌 그리고 우쿨렐레. 맞아요. 여기도 와. 여기 근처에 서영 헤어샵 있다. 우와. 그래서 나 친구한테 맨날 여기 우리 이모가 하는 데라고 맨날 거짓말 쳤어. 진짜 믿는 애들 한두 명씩 꼭. 맞아 있어. 귀여워. 저 뭔가 그런 것도 궁금해요. 언니가 학교 끝나고 친구들이랑 갔던 놀러 가던 데는 핫플레이스. 핫플레이스. 맞아요. 오. 청주에 좋아. 하.
이때는 좀 초등학교에서 잘 못 놀았었고요. 이제 중학교로 네, 올라갑니까? 중학교 올라간 순간부터 이제 여기를 영접하게 되죠, 여러분. 기대합니다 저. 여기가 어디죠? 지웰시티몰이라고 여기가 이미 이름부터 핫플레이. 이미 핫플이야. 핫플이지? 오 마이 갓. 오 마이 갓. 아웃백 스테이크. 우리 집에서 되게 가까웠어요. 헐, 자연밥상이 저기구나. 맞아. 내가 자연 별곡이랑 계절 계절 밥상이잖아. 밥상. 근데 우리는 자연 밥상이 맞아. 있었다니까. 우리가 그때 계절밥상인지 자연별곡인지 막 서로 막 얘기했었잖아. 근데 어느 언니가 갑자기 자연밥상 아니야? 자연밥상 아니야? 그건 또 뭐야? 그건 뭐야? 근데 여기가 생기고 나서는 시내를 갈 필요가 없어. 영화관도 있네. 맞아, 여기 CGV도 있었고. 와. 그래서 여기 영화관, H&M도 있어. 밥집, 카페, 옷가게 이런 거 다 있어서 그냥 여기에 왔어요. 화장품 가게. 두끼. 있어? 나 아까 어디? 자 그래 여기 여기야 두끼. 여기도 진짜 많이 갔어. 카페? 아니 여기는 우리가 말했던 데 떡볶이 우리가 담아와서 먹는 거. 응 우리가 직접 떡볶이 만들어서 먹는 거. 맞아. 아 진짜? 진짜 맛있어. 저 진짜 맛있어요. 야. 그래서 맛있겠다. 여기가 먼저 생겼고 여기는 2차예요. 지웰몰 2차. 그래서 여기가 다리거든요. 다리 이렇게 갈 수 있구나. 맞아 이렇게 연결돼. 좋다. 지금 2019년인가요 여기? 네 네, 2019년. 2019년이네요. 어땠어? 2017년? 네, 고등학교 딱 1학년. 비슷할 것 같아. 여기에 카페가 진짜 많아요. 특히 여기 설빙이 있었어요. 근데 내가 설빙 핫플레이. 중학교 때 이제 엄청 친한 친구가 있었는데 그 친구랑 고등학교 때 떨어진 거야. 그래서 주말마다 그 친구랑 진짜 한 번도 빠짐없이 주말마다 설빙을 갔어. 진짜. 근데 없어졌어. 그런 데 있어. 없어졌다고. 나도 학교 끝나고 맨날 설빙 갔던 것 같아. 맞아. 친구들. 설빙이. 응. 와. 여기 아까 초등학교였잖아요. 네. 바로 옆에 중학교를 제가 나왔거든요. 여기인데 여기 뭐게요? 이거 중학교 신기하게 생겼어. 여기 뭐게? 이거 뭐야? 이거 뭐게요? 로비? 식당. 맞아, 또 식당. 와, 식당이 이래? 여기 초등학교. 내가 나왔던 초등학교. 우와, 바로 앞에 있네? 진짜 컸어. 엄청 컸어. 여기 조회도 있고. 와 자유학년대 진짜 오랜만이다. 그러네. 이거 나 때는 이런 게 없었는데. 여기는 정문이고 여기도 선도부가 하나씩 쓰고요. 저기 아까 그 급식실 있던 그 쪽문 있잖아요. 거기도 선도부가 있고 나도 선도부였는데 내가 좀 주로 쓰던 문은 북문이라고 이렇게? 여길 못 가나 보다. 아유 아쉽다. 아쉽다. 여기를 가면 내가 더 좋은 곳을 보여줄 수 있는데 이렇게 와우. 가면 여기 또 문이 하나 있어요. 거기서 제가 선도부를 샀어요. 문이 되게 많다. 문이 몇 개야? 문이 하나, 둘, 셋. 저기 끝에까지 하면 4개인데 그냥 학교 문은 3개. 근데 들어올 수 있는 문. 와, 되게 많다. 그리고 지금은 여기서 안 보이는데 이렇게 가면은 여기 운동장이 이렇게 크게 있거든요, 뒤쪽에. 근데 거기서 제가 여기 오디션 보러 오기 전에 오디션 보려면 막 연습해야 되잖아. 그래서 같이 이런 거 준비하는 친구랑 같이 밤에 운동장 가서 맨날 스피커로 노래 틀어놓고 청춘이야 청춘. 한창 그때 어. 거기서 와. 운동장 돌면서 운동하고 붙을 수 있을까? 만 이렇게 걸으면서 맨날 얘기하고 그랬어. 뭔가 우리 중학교 보고 놀랄 수도 있어요. 진짜? 안녕하세요. 안녕하세요. 귀여우시다. 어디 가시는 길인가 봐요. 그러니까요. 그거는 애니 그 중국어를 학교에서 배웠잖아. 맞아. 그 학교는? 맞아, 언니가 외국 고등학교. 이제 다녀. 고등학교로 올라갑니까? 맞아요. 고등학교까지 가볼까요? 응. 어떻게 갔어? 우리는 버스를 타고 다녀도 되는데 이제 고등학교 오면은 초등학교, 중학교 때까지는 집 근처 학교를 가거든요. 근데 고등학교는 집에서 먼 학교를 배정받는 경우도 있어. 맞아요. 그래서 봉고를 많이 탔던 것 같아요. 봉고라고. 같은 거에서? 봉고가 뭐야? 봉고차라고 스타렉스 같은 큰 차 있잖아요. 사람 많이 탈 수 있는 차. 그런 걸 봉고차라고 하는데. 집 먼 학생들 이제 데리러 가는. 청주 버스 완전 오랜만이야. 우와. 청주 버스도 마산 버스랑 다르게 생겼어. 진짜? 지역마다 다르구나. 여기 약간 장구봉고. 지역마다 버스 느낌 다르지 않아? 나 서울 와서도 버스 되게 어려웠어. 우리는 약간 301번이라 부르면 여긴 301 이렇게 부르고 그러더라고. 근데 저기부터 밑에부터 언덕이거든요. 그래서 이렇게 쭉 와, 짱 힘들겠다. 힘들어. 계속 올라와요. 다리 운동 아니야? 근데 나 이 길 좋아. 좋아요? 좋아. 느낌 좋아.
자, 올라가서 짜란 여기요. 우와, 오! 야, 학교가 진짜 좋은데? 저거 뭐야, 언니? 잠깐만요. 어디요? 저 지금 바로 보이는 저 큰 건물. 이거? 네. 이거는 강당. 오. 근데 어디가 학교야? 여기부터 여기까지. 근데 그렇게 학교가 여기 학교는 그렇게 안 컸어요. 초등학교가 제일 컸어 나는. 네 17년? 오. 이유. 와. 이거 뭐예요? 이거 일본어다. 야마나시県. 야마나시県가 네, 시즈오카잖아요. 그 바로 옆에 현이야. 아 진짜? 거기 학생들이랑 뭘 했나? 그런 것 같아. 뭔가 만나서 콜라보? 신기하다. 콜라보? 약간 안녕하세요, konnichiwa 같은 거. 오. 우와 우와. 되게 학생들이 엄청 많이 있어. 맞아. 뭔가 설렌다, 그러네. 이런 거 보면. 진짜 우리 항상 지각하면 여기 앞에서 선도부가 이렇게 서 있었거든요. 지각하면 여기서 이름 적고 가야 돼. 오 마이 갓. 비 오면 선도부가 여기 서 있어. 여기는 비 맞으니까 항상 강당 밑에서 아이고. 예. 이렇게. 우와 진짜 오랜만이에요. 그리고 내가 야자 하다가 탈출해서 나간 편의점을 알려줄게. 진짜. 하고 싶어 야자다 탈. 자 근데 좀 멀어요. 아 맞아, 한국은 그 밤에까지 학교에 있잖아. 맞아요. 그런 얘기 재밌어. 일본 그런 거 없으니까. 여기는 내가 집 갈 때 버스 타던 곳. 우. 좀 야, 많이 근데 좀 왔네? 머네? 좀 많이 왔다. 언니 되게 멀리 탈출했구나. 이 정도? 야. 아 그래 여기야. 어디? 아니 편의점이 진짜 멀었어요. 와, 근데 언니 어떻게 대박이다. 여기야. 세븐일레븐. 여기야. 그리고 나는 좀 편의점이 다양하면 좋겠는데 세븐일레븐밖에 없었어 근처에. 맛있는 짜장면 집이 있었는데. 짜장면. 면이 짜장면 좋아하잖아요. 반장. 와, 진짜 대박. 무슨 반점이었더라? 무슨 반점이 아니었나? 어디였지? 이거 몇 년도야 이거? 2017년도. 있을 텐데 왜 없지? 여기 만두. 여기다. 그래. 만두. 창군 반점이었어. 창군 반점. 우와. 여기서 딱 봐도 맛있게 생겼다. 맛있겠는데. 우와. 여기서도 먹었습니다. 먹고 싶어요. 언니가 제일 좋아하는 중국집 음식 그거는. 지. 그리고 또 제가 여러분 맛집 소개하고 싶은 데가 있어요. 오 마이 갓. 이야. 맛집을 소개해줄게. 맞아. 각 지역마다 맛집이 있지요. 자, 어머 눈물이 나네요. 또르크. 뾰르크. 이미 맛있다 이름부터. 야, 잠깐만. 사진만 봐도 맛있잖아. 맛있다고요? 상당집. 맞아, 여기야. 두부 요리래요. 제가 두부 얼마나 좋아하는지 아시죠? 알죠. 빠. 근데 원래 여기가 그냥 식당이 아니라 여기 산성이거든요. 옛날 전쟁할 때 그렇게 좀 막을 수 있는 게 산성이라고 있어요. 벽돌로 엄청 튼튼하게 지어. 어떻게 가? 여기는 조금 멀어. 우리 집이랑 되게 멀어서 아빠 차 타고 항상 갔는데. 이야. 빨리 보자. 프링. 자, 프링. 와. 이렇게. 벌써 좋아. 이런 데 진짜 맛있는 거 그쵸, 알죠. 약간 아주머니들이 하시는 그런 가게가. 맞아요. 위에 단풍나무까지 완전. 근데 여기를 제일 많이 갔고 여기가 제일 유명해요. 이 근처. 유명해 보여요. 그리고 여기 새해 때 1월 1일이나 설날 때 오면 떡국 무료로 준다. 뭔지 알아. 대박이다. 그리고 여기에 뭐가 제일 맛있냐면 파전도 맛있고 청국장도 맛있고 그다음에 도토리 묵무침 그것도 맛있어. 근데 여기가 배고프다. 여기가 두부전골도 있네요. 미연이 데리고 이런 데 가야 돼. 맞아. 한국 음식도 나 그 멤버들이 그 추천하고 싶은 음식집 그냥 따라 가고 싶어. 너무 예쁜 거 아니야? 진짜 예쁘다. 그리고 여기 이렇게 호수가 크게 있는데 이렇게 크게 둘러서 삥 돌 수 있는 산책로도 있고 산성이니까 산성을 올라갈 수 있는 길이 또 있어요. 그래서 여기를 등산처럼 할 수도 있고 여기 산책을 할 수도 있는데 등산 이제 딱 갔다가 내려와서 상당집에서 밥 딱 먹고 여기 카페 가주면 이야, 와, 카페 진짜 커. 야. 코스야 코스. 카페 왜 이렇게 커? 맞아. 꼭 이런 한식당 집 바로 옆에 저런 카페. 맞아. 근데 약간 수정과 팔고 맞아. 약간 아시죠? 컵이 예쁜데? 이거 진짜 크다. 그리고 맞아 이런 거 하는 분들도 계셨어. 지금은 어떻게 있는지 보자. 지금? 똑같은가? 지금이 아까 방금 그거였고 지금은 아무것도 없어. 야. 그래서 뭔가 여기에 이렇게 사람들도 많이 있어. 오. 애틋하다. 뭔가 이렇게 북적북적한 게 좋아. 응. 엄청 집중했네 우리.
재밌어. 재밌어. 아직 첫 번째는데. 맞아. 라짜가 뭐예요, 라짜? 라짜? 피자? 라면 짜장면? 어디요? 여기 커피 전문점인데요. 커문점은 뭐예요? 커문점? 아니구나. 아닌데. 커피 전문점이래요. 옆에 라짜. 써 있어. 커문점은 뭐야? 근데 라짜가 뭐예요? 라바짜라는 뭐가 있나 봐요. 카페? 여긴 처음이다 나도. 와 이런 길 좋아. 너무 맑다. 너무 좋아. 하늘 봐, 하늘 봐. 드라이브 하고 싶어. 아, 근데 나 이런 언니가 해줘. 나 저기 안에 가자. 들어가고 싶어요. 안 된다. 네. 그래서 이렇게 아야 이런 데를 차로 하자. 아니면 자전거. 자전거 이게 드라이브 자전거. 해줄 수 있는 사람 언니밖에. 맞아, 언니밖에 없어. 내가 빨리 한국에서 면허 받고 가자.